얘기하고 있다가 여기 보시면은 게임을 하는데 게임 안에 캐릭터 문화적인 콘텐츠도 많이 만들고 그래서 이게 에스파랑 콜라보레이션을 하는 있고 이쪽은 보시면 지드래곤이랑 콜라보레이션을 상품 전시해 놨습니다. 재밌네. 탄통도 만든 거고? 아, 이거 탄약품. 이거 탄다냐? 네, 탄약품. 좀 이거 너무 싸게 받으면 네, 그렇습니다. 주변 PC방에 원성이 그러니까 스포츠 대회에 참여하는 밑에 보시면 나라들이 그 국가들. 저희가 내년에 그 일본 부산기 준비한 게임. 인조인가 뭐 네, 맞습니다. 제가 시연을 도와드리겠습니다. 지금 보신 게임은 인조이라는 게임이고요. 익숙한 화면들을 많이 보시게 됩니다. 이 게임 인생 시뮬레이션 게임이고요. 이 배경 그림은 뭐 어떻게 만들어? 저희가 이제 실제로 찍어서 만든 거예요? 맞습니다. 지도를 갖다가 바탕으로 해서요. 균일하게 그걸 모티브로 해서 설계를 했습니다. 그래서 아마 거의 대부분은 현재 대한민국에 지원하고 있습니다. 그림 자체는 뭐 인공지능을 활용하는 거나요? 아니면 사람이 직접? 요즘은 인공지능으로 많이 활용하고 있어요. 거의 대부분 활용하고 있습니다. 초반 설계부터 인공지능을 많이 활용하고요. 사진을 주면 인공지능이 그려줍니까? 예, 맞습니다. 오늘 그것도 한번 시연으로 보여드릴 수 있습니다. 근데 그림뿐만 아니라 저희는 3D를 갖다가 오브젝트를 만들어요. 현재 게임에 탑재되어 있고요. 그래서 이 시뮬레이션 게임을 하시려면 먼저 자신의 캐릭터를 만드셔야 되는데 그 캐릭터를 만드는 것처럼 먼저 보여드리겠습니다. 너무 fun기 가능하면 게임 시뮬레이션입니다. 캐릭터를 갖다가 만들었고요. 오늘 저희가 이제 젊었을 때 이분께서 나와 안 나오는데. 너무 있어 보이는데. 게임에 한계가 있습니다. 본인들도 미화했다고 이렇게 표현하는 거. 심하게 미워했어. 만족스러우시죠? 반환기가 좀 적어요. 그래서 이제 의상을 몸도 만드실 수 있고 여기도 할 수 있고요. 의상도 있고 헤어도 몇 가지가 있어요. 의상을 보시면 이제 수많은 의상들을 갖다가 의상을 만드실 수 있어요. 골라서. 네. 그리고 오늘은 제가 특별히 오신다 그래서 시계를 하나 준비해놨습니다. 아, 그래. 네, 그래서 뭐 시계에 손을 걷어야 돼서 옷을 잠깐 바꾸겠습니다. 그리고요. 지금 액세서리가 있는데 시계를 하나 더 들어갔습니다. 꼭 좋아하실 것 같아요. 좋네요. 이거 언제 나오는 거예요? 못 나옵니다. 제가 그 웹사이트에서 다운받아서 놀았습니다. 네, 그리고 이렇게 된 모든 그 시계들은 다 사실은 교체가 가능하십니다. 이렇게 워치페이스도 바꾸실 수가 있고요. 줄도 바꿀 수가 있습니다. 돌아가서. 뭐, 예를 들면 반지를 낀다든지. 예, 뭐 맞습니다. 선톡. 와우, 네, 그런 건 다 됩니다. 다 돼요. 맞습니다. 피부 톤도 바꿀 수 있고. 예. 뿐만 아니라 얼굴도 모두 조정할 수 있게 되어 있습니다. 하나하나 다. 눈동자뿐만 아니라 되고요. 정성이 많이 들어가야 되거든요. 네. 처음 하시는 분은 조금 어려우실 수도 있으세요. 네. 근데 그게 재미죠. 네. 운동처럼. 보신 것처럼 이렇게 수많은 이제 섀도우, 의상 이런 걸 다 하나하나 갖고 있게 되어 있어요. 예를 들면 눈동자 색깔. 맞습니다. 다 이런 것도 다. 마찬가지로 다 바뀔 수 있고 이렇게요. 뿐만 아니라 이제 여기에 필요한 이미지도 AI로 생성할 수 있습니다. 게임 안에서. 아, 이렇게 해달라고. 네, 이름을 넣으면 이제 거기에 맞게 이미지를 생성해 줍니다. 그렇게 할 수가 있습니다. 피부톤 말씀하신 것처럼 변경이 가능하시고요. 헤어도 그렇게 변경이 가능하고 수영도 가능하고. 이게 이제 선택 항목은 물론 제한돼 있죠. 네, 맞습니다. 근데 그 선택 항목도 예를 들면 50개, 100개를 만들어 놨는데 그게 아닌 다른 유형으로 만들 수 있게도 해놔야 되잖아요. 가능합니다. 그걸 선택하는 거하고 만드는 거. 네, 유저가 이렇게 본인이 원하는 색깔로 바꿀 수도 있고요. 네, 아예 제작할 수 있습니다. 뿐만 아니라
요즘 이제 기술이 좋아져서요. 음성도 마찬가지로 변형이 가능합니다. 네, 게임 안에서 다 볼 수 있게 개발이 되어 있습니다. 옛날에 다 먹었지. 아, 네. 비슷하세요. 네. 그러면 이제 게임에 이제 돌아가시면 죽진 않아요? 죽습니다. 다 싸움 지나다가 죽을 수 있습니다. 실제로는 사망이 가능하고요. 그리고 이제 오늘은 이제 이 캐릭터를 살아가시려면 성격을 부여하셔야 돼요. 그래서 저희가 여기에 260개 정도의 성격을 넣었습니다. 성격 요소들이기 때문에 조합은 모두 1,000개, 6만 개가 되고요. 수익 모델은 뭐예요? 현재 저희 게임은 게임 안에서요? 아니면 아니 뭐 어쨌든 사업자의 수익 모델. 저희는 게임을 이제 싱글 게임을 파는 건데요. 네, 그래서 게임 네, 맞습니다. 게임 CD 파는 거? 네, 맞습니다. 싱글 게임을 파는 거. 판매하는 그거 말고는. 현재는 아직 거기까지는 되지 않고 저희가 속삭이 게임을 판매하는 게 나중에 저희가 이거를 이제 멀티플레이나 AI를 또 활용한 광고 내는 건 아니고. 그때는 이제 멀티플레이가 되면 그때 아마 그런 형태를 취할 것 같습니다. 뭐 건물에다가 이렇게 광고를 오시고 하는. 네, 맞아요. 뭐 식당을 너무 잘하시는데요, 제 그냥 다르게 너무 많이 하셔가지고 제가 아니, 가서 먹고 살 때 관심이 있어요. 네. 나중에 로얄티 드려야겠어요. 그러면 약간 다르게 그쪽으로 잠시 가보겠습니다. 실제로 말씀하신 것처럼 도시를 꾸미게 되면 이렇게 전광판이 있습니다. 근데 이게 그 자기 것만 하는 거예요? 아니면 다른 사람이 한 세계로도 들어갈 수 있어요? 이제 다른 사람이 만든 세계에 들어가 있으면 이렇게 개발하고 있습니다. 하고 있어요? 거의 완성이 된 아직은 상태고요. 네. 당연히 들어갈 수 있어요. 네, 맞습니다. 그게 최고의 비전 중에 하나입니다. 저희가 아직은 개발이 안 된 거고요. 네, 예를 들면 이 유저 한 명 한 명이 만든 그 유저만의 세계가 그렇죠. 있는데 네. 그 재미없잖아 사실. 그렇죠. 그러면 다른 사람이 만든 세계 예를 들면 나는 삼성동 사는데 저 부산에 네. 아니면 저 LA에 맞습니다. 그 동네에 누구 만들었는데 네, 들어갈 수 맞습니다. 네, 들어갈 게 있습니다. 현재 사실은 개발해야 될 상태고요. 아직 서비스를 하지 않고 있는 상태입니다. 만나면 이제 뭐 옷도 자랑할 수 있게 되고, 그다음 말씀처럼 어떤 이 안에 광고를 어쨌든 뭐 있을 수 수억 개 유니버스가 생겨나는 거잖아요. 맞으세요. 예, 다 그렇게 되는 겁니다. 그리고 저희가 하나 추가한 거는 이제 스마트 부여라 그래서 이거 프롬프트시거든요. 여기다 이제 자신의 성격을 부여하면 그 성격에 맞게 행동을 하게 됩니다. 이것도 각각의 개인이 만든 온갖 선호나 그림이나 뭐 세계나 이런 게 하나의 데이터예요. 네. 복잡한 것도 만들었다. 그렇죠. 네, 맞습니다. 어떤 뭐 이런 게 있으신 때문에 되게 좋은 성격, 또 까칠한 성격, 뭐 이런 것들이 인기를 끌게 되면 아마 그것들이 사람들이 구매하거나 원하게 될 것이라. 왜냐면 가장 매력적인 사람을 만들어낼 수 있는 형태가 되거든요. 예를 들면 아까도 말씀드린 수많은 것들을 조합해서 만들게 되기 때문에 그러니까 이걸 잘 만들어가지고 그 세계 안에서도 인기맨이 될 수도 있게 맞으세요. 네. 그래서 이게 좋은 성격과 잘 하시면 대성하겠는데. 네. 아니, 왜냐면 이게 네. 사람들이 창조를 보고 있잖아요. 그렇죠. 네, 맞으세요. 그리고 그것 때문에 이제 근데 과거에는 이제 외용만 했었는데 드디어 이제 AI 기술 때문에 마음을 할 수 있게 되신 거죠. 그래서 저희가 실제로 만드는 LLM이 동시에 돌아가고 있는데요. 상관관계를 갖게 판단하고 있어가지고 만약에 예를 들어서 제가 제일 웃겼던 게 하나가 동생이 있는데 남동생이 있어요. 그럼 이제 힘을 좀 모으는데도 효과가 있어요. 그리고 저희 게임은 도시를 이건 이미 새로운 것인 거. 구조들이 만들 수 있게 이렇게 되는데요. 게임 안에서 일단은 저희가 도시를 좀 바꿀 수 있습니다. 근데 본인이 다 바꾸려고 다 있습니다. 바꾸라고? 예, 맞습니다. 그게 최근에 이제 가장 게임 업데이트 중에 하나입니다. 안녕하세요. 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 반갑습니다. 오랜만입니다.
박수 한번 이렇게. 네, 안녕하세요. 네, 자리에 앉으시는 동안 제가 좀 안내를 하겠습니다. 세계 3위 게임 강국으로 레벨업 이 주제로 오늘 K게임 현장 간담회를 하게 됐습니다. 사회를 맡은 대통령실 대변인 강유정입니다. 안녕하세요. 오늘 간담회에서는 현재 K게임을 만들어낸 다양한 분야 주역들이 함께하고 있습니다. 오늘 간담회를 통해 K게임 산업의 현 주소를 살펴보고 앞으로 세계 3위의 게임 강국으로 나아가기 위해서 어떻게 해야 할지 함께 허심탄회하게 이야기 나누는 자리입니다. 참석자분들을 위해 저희가 미리 종이와 펜 준비해드린 거 보셨죠? 이미 쓰신 분들도 있을 텐데요. 생각나는 이야기 더 적으셔서 못다한 말씀 있다면 전달해 주시면 저희가 반드시 대통령님 손에 전달을 드리겠습니다. 그럼 먼저 대통령님의 모두 말씀 듣겠습니다. 네, 우리 게임 기업 하시는 분들, 운영하시는 분들, 프로게이머 여러분들 이렇게 뵙게 돼서 너무 반갑습니다. 우리 김택진 사장님은 진짜 오랜만에 뵙는데 요새 어려우신 모양이죠? 네, 제가 성남에 있을 때도 이 게임 산업 진흥과 관련해서 관심도 많이 가지고 우리가 대화도 많이 해보고 정책적으로 지원도 많이 해봤는데 당시에 제가 느꼈던 게 정부의 기본적 마인드가 이걸 마약과 함께 4대 중독으로 규정을 해가지고 여기에 대해서 지원은커녕 억압 정책을 하는 바람에 그때 당시에 아마 중국보다 우리가 앞서 있다가 갑자기 확 추월을 당했던 거 아닌가 싶어요. 지금도 제가 게임 산업과 관련해서는 뭐라 그럴까 내 고향에서 하던 사업 같은 그런 느낌도 있고 게임 산업이 지금도 그럴 것 같은데 성남 판교 인근 여기가 차지하는 비중이 매우 높지 않습니까? 뭐 크게 변하지 않았을 것 같은데 그래서 성남시장을 하면서도 각별히 관심 가졌던 분야고 길게 보면 이게 문화산업의 초기 형태인데 이게 정부 정책과 엇박자를 빚으면서 매우 많은 어려움을 겪게 된 것 같습니다. 네, 이제는 좀 정책 방향도 좀 바꾸고 대한민국을 세계적인 문화산업 국가로 만들자고 하는 게 정부의 생각인데 문화산업의 중요한 한 부분이 저는 게임 산업이라고 생각해요. 역시 아직도 그 우려들이 남아있지 않을까 싶습니다. 예를 들면 게임 과몰입 문제로 규제해야 된다는 생각도 많고 또 일부 국민들도 걱정을 하시는 측면이 있죠. 근데 저는 이제 그런 생각을 해봤습니다. 제가 어릴 때 이 만화책 보는 거는 일종의 그 공부 안 하는 학생들이 하는 행동으로 평가돼서 저도 제 동생이 만화 가게 가가지고 안 나오는 거 잡으러 다니는 일도 있고 그래요. 예. 근데 지금은 그 만화, 애니메이션, 뭐 웹툰 이런 게 또 하나의 큰 산업이 되지 않습니까? 지금은 이제 만화 보는 거 가지고 걱정하는 사람은 사실 없어요. 게임이 그야말로 게임이니까 재밌다 보면 몰입도가 높고 몰입도가 없으면 게임이 아니죠. 그 재미없는 걸 왜 하겠어요? 재밌어야 하는 거죠. 근데 너무 재밌으니까 과몰입되는 문제는 있는데 그 부작용은 부작용대로 대처하고 해결해 가면서 사람들이 앞으로는 여유 시간이 점점 많아질 수밖에 없기 때문에 기술 발전에 따라서 결국은 그 시간을 어떻게 보낼 것이냐가 문제가 될 거예요. 재미있게 시간을 잘 보내는 거 이게 중요한 삶의 한 부분이 될 텐데 이걸 억압한다고 해결되지는 않습니다. 그걸 우리가 기회로 만들어야 되지 않을까 싶고요. 현장에서 어려움들이 많겠지만 저는 이게 청년들의 일자리 창출에도 매우 크게 도움이 되는 산업이다라고 생각합니다. 제가 아까 잠깐 물어봤는데
과연 하나의 게임이 성공을 하면 좋은 일자리가 몇 개나 생길까? 또 과연 그게 좋은 일자리가 될까? 좋은 일자리가 되게 만들어야 되고 일자리가 많아질 수 있게 정책적으로 지원을 해야 되겠죠. 그래서 제가 어떤 게임 하나가 성공을 해서 게임 사업자 입장에서 매출이 올라가고 영업이익이 대폭 늘어나는 것도 즐거운 일이겠지만 거기에 종사하는 또는 연구개발이나 관리에 참여하는 젊은 직원들, 청년들도 과연 그만큼의 혜택과 기회를 누릴 수 있느냐라는 게 저희가 이제 관심사죠. 아마 오늘 여러분들 하시는 말씀 중에 이제 노동시간 탄력적인 운영 얘기를 많이 하시는 것 같아요. 근데 이게 양면이 있더라고요. 제가 성남에 있을 때부터 들은 얘기인데, 개발자 입장에서는 좀 이렇게 연구 개발 노동자들의 노동 시간을 좀 자유롭게 집중 근무가 가능하도록 좀 풀어줬으면 좋겠다 그러고, 개발에 참여하는 노동자들은 사장님 앞에서는 그렇게 말 안 하는데 뒤로는 죽겠다 이러다가 그 뭐라더라, 불 꺼지지 않는 뭐 그런 용어 있죠. 근데 그것도 사실 걱정이죠. 우리 입장에서는 사업자만, 개발자만 보는 게 아니라 고용된 젊은 사람들, 청년들이 최소한의 인권이 보장되지 않거나 아니면 소모품으로 사용되고 혹시라도 이렇게 버려지는 그런 최악의 현상이 생기지 않게 하는 게 또 우리의 일이기 때문에 그걸 사업자의 윤리, 도덕 감정에만 맡길 수 있는 건 아니고 일종의 제도로서 보장도 해야 되기 때문에 어쨌든 이 두 가지 충돌되는 문제를 또 지혜롭게 잘 해결해야죠. 저는 그런 생각을 합니다. 어떤 문제가 있다고 해서 일 자체를 포기하면 안 된다. 일 자체가 필요하면 문제를 해결해 가면서 해야죠. 제가 장독 얘기를 자주 하는데, 구더기 생기면 구더기 막을 연구를 열심히 해야지, 구더기 많이 생긴다고 장독을 없애버린다든지 장독들을 아예 없애버린다든지 이렇게 하면 안 된다는 거죠. 근데 결국 그건 정책 판단의 문제입니다. 여러분들하고 이렇게 대화를 하는 이유도 그 방법이 뭘까? 필요한 걸 찾아내고 가능한 방법도 함께 논의하고 또 부작용도 최소화하고 좀 그런 자리를 만들자는 것이고요. 제가 조금 전에 펍지 게임이 작년 한 해 매출만 2조 7천억이었다는데 거기 직접 종사자가 뭐 수백 명에 불과한가 봐요. 그 영업이익률이나 이런 게 엄청나게 높을 걸로 생각이 됩니다. 그러니까 국부 창출에도 크게 도움이 되고, 대한민국처럼 자원 부족한 나라, 수출로 먹고 사는 나라는 이런 게임 수출이 진짜 진정한 수출인 것 같아요. 앞으로 가능성도 무궁무진한 것 같고, 이 부분에 대해서 어떻게 이 문화산업 중에서도 게임 산업을 진흥할 건지, 또 이거를 특정 소수가 독점하는 게 아니라 많은 사람들이 기회와 이익을 함께 나누는 그런 좋은 산업으로 만들 것인지 함께 논의하면 좋겠습니다. 우리 최영 장관이 잘하시겠죠? 원래 제가 오늘 제가 올 일이 아니라 이 장관이 하실 일인데 저보고 굳이 오라고. 그래서 저도 관심 있는 일이라서 함께 했는데 오래전에 뵀던 분들 뵈니까 반갑고요. 여러분들도 이제 기표고 이게 대한민국 문화산업의 중추다 이렇게 생각하시고 용기 가지고 열정 가지고 열심히 해주시기 바랍니다. 중독 물질 아닙니다. 네, 반갑습니다. 네, 감사합니다. 이 게임 산업 관련한 간담회 대통령께서 여기 보시면은 저희 관광객들이나 외국인들이 굉장히 좋아하는 합격 세트예요. 저희 아이템을 만들어가지고 굉장히 비싸지 않은 가격에 판매하고 있는데 굉장히 좋아하시니까. 약간
잘 안 어울리는데. 아 근데 의외로 굉장히 좋아하시고 저희 뭐 선물하기도 하고 굉장히 잘 팔리는 아이템이고요. 특이한 아이디어가 있네. 이쪽에 보시면은 이쪽에 이게 e스포츠를 코로나 기간 때 코로나 기간 때 스포츠를 한번 운영했었는데 그때 전시했습니다. 보시면 e스포츠 저희가 국제 대회를 두 가지 정도 운영하고 있는데요. 그거는 영상들 보여주는 거고 위에서 좀 더 자세하게 설명드리겠습니다. 여기 뒤에 보시면은 인쇄관광부 지원해 주셔가지고 한국인 각종 작가들이랑 콜라보레이션해서 아이템들 만들고 조만간에 다 판매할 계획이고 또 이런 액마기 같은 거 굉장히 잘 만들어져가지고 최근에 액마기. 네, 수요가 많이 있을 거라고 생각합니다. 그 게임이 이기면 위너 아, 위너 네. 치킨 디너 이렇게 나오거든요. 그 치킨이 약간 상징. 치킨. 평생 한 10번 오는 이하로 이게 나오고 나머지 실상이 한 번도 보는 것 같아요. 저건 잘못 봤어요. 거울을 만들었어요. 네, 맞습니다. 저희 게임에서 되게 이렇게 상징적으로 잘 사용되는 아이템이에요. 여기 스케이트보드인데 저희가 일상적으로 이렇게 스케이트보드 보더를 아직은 서브컬처긴 한데 스케이트보드를 자유롭게 이용할 수 있는 문화적인 공간이 많이 이용하고 여기 보시면 여기도 여기 아까 보신 사이트에 심각하게 다 죽을지도 모르니까 옆에 이렇게 한번 감사합니다.